নবীর কত খুশি আনন্দ, সালাম মুসাফাহা, হ্যাঁ, এর বাদে মাশাআল্লাহ, না, আস্তে আস্তে মানুষ আইতরা, দেখছো নি? ও আমার আরক মুরব্বী সাহেবে, নারায়ে তাকবীর। জনাব আইনুল হক সাহেব। আইনুল হক সাহেব নগদ 500 টেকা। চাঁদা দাতাগণ, আজকের জলসার প্রধান অতিথি হযরত মাওলানা মুতাসিম বিল্লাহ সাহেব। নারায়ে তাকবীর, নারায়ে তাকবীর। হযরত মাওলানা শেখ মুতাসিম বিল্লাহ সাহেব। নাসিরুদ্দিন আরো 500 টেকা। মাশাআল্লাহ। জনাব নাসিরুদ্দিন ভাই আরো 500 টেকা সদকা করছইন, আল্লাহ তুমি কবুল ফরমাও। দিলাও ভাই অকল, ওই 1 মিনিটর ভিতরে যেইন দিবা লইলিমু শেষ। মাশাআল্লাহ, আমার ও শেখ সাবর আরো দুই ছেলে পরীক্ষা দিতা, আল্লাহ তান বাচ্চান গুনতারে কামিয়াব করি দেউক্কা। ইয়া আল্লাহ, গুনতারে আলা নম্বরে, ইয়া আল্লাহ, পড়াশোনার মধ্যে মন লাগাইয়া দেও। আল্লাহ, বাচ্চান গুনতারে কামিয়াব করি দেও। আরো যত বাচ্চাইন্তে এক্সাম দিতরা আল্লাহ, সব বাচ্চাইন্তরে আউয়াল পজিশনে তারারে কামিয়াব করি দিও। আরো ছোট বাচ্চায় 50 টেকা দিলা। মাশাআল্লাহ, বাবুল হোসেন ভাই আরো 500 টেকা দিবা। আল্লাহ তুমি কবুল ফরমাও, আল্লাহ তুমি কবুল ফরমাও। আমিন ইয়া রাব্বাল আলামিন। ইনশাআল্লাহ দোয়া অইবো, এক ভাই উঠবায় না, সব বওয়াত থাকো। অত দূরে থাকি, হ্যাঁ, কত কিলোমিটার দূরে থাকিয়া আমার ভাই আছেন। গেছে বছর দেখা অইছিল মেন্দিবাড়ি মাদ্রাসাত হযরত এসেছিলেন, আর এই বছর আপনাদের এখানে এসেছেন। আলহামদুলিল্লাহ, আমরা শুকরিয়া আদায় করি, তান তান যে অন্তর থাকি আমরা মুবারকবাদ জানাই। আল্লাহ এই সমস্ত এলাকার মানষর লাগি দোয়া করবা, বহুত মানুষ অকল পেরেশানিত আছইন, হযরতে দোয়া করবা। আর ইনশাআল্লাহ মুরব্বী অকলে সবে দোয়া শরিক অইয়া যাইবা। আরক ভাইয়ে 200 টেকা দিছইন, আল্লাহ কবুল করউক্কা। আর থাক না, ইনশাআল্লাহ আপনারা সবে একবারে কম করি অইলেও প্রত্যেক ভাইয়ে কমপক্ষে যদি আমরা পাঁচ হামসায়ার মানুষ থাকি, ইখানো পাঁচ হামসায়ার যদি 500 ঘর মানুষ অইন, 1000 1000 দিলে 500,000। বুঝছো নি? কত টেকা অইবো? ই মসজিদ ইখান, ই ঈদগাহ ইখান বনিয়া সোনা দি লেপা যাইবো, অলা সুন্দর অইবো। ইনশাআল্লাহ সুন্দর অইতো। সাইডেদি সেক্রেটারি প্রেসিডেন্ট অকল আছইন, আর হুজুর অকল, হযরত অকল আছইন। ইখানো আলিম অকলর সাগর, ইনার ওয়াজ করা লাগে নি। মানুষ অকল ইনশাআল্লাহ সুন্দরে বইছইন, আরো সুন্দরে বইবা, আর আমরার লাগি দোয়া করবা। আল্লায় সবর মকসুদরে পুরা করি দিতা। اللهم آمين. اللهم صل على محمد عبدك ورسولك وصل على المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, তুমার মায়ার বন্দা অকল লইয়া, উলামায়ে কেরাম অকল লইয়া, ডাইনে বাউয়ে আলিম অকল লইয়া, মুরব্বি অকল লইয়া, মাসুম বাইচ্চাইন অকল লইয়া, ই এলাকার মা বইন অকল লইয়া, আয় আল্লাহ, এ আতরাফর মুসলমান অকল লইয়া, আপনার শাহী দরবারো আমি গুনাগার মানকুরে আত উঠাইছি। আমার গুনার বায় না চাইয়া, আয় আল্লাহ, মুরব্বি অকলর বায় চাইয়া, আলিম অকলর খাতিরে আমরার দোয়ারে তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরার জিন্দেগির হর পেরেশানিরে দূর করিয়া দেও। আল্লাহ, আমরার ভাই অকলে যে নিয়তে সদকা করলা, তান তানর মকসুদরে তুমি পুরা করিয়া দেও। আল্লাহ, যত ভাই অকলে শরিক অইছইন ইখানো, যত ভাই অকলে পরিশ্রম করিয়া মহফিল যে জলসারে আয়োজন করছইন, আল্লাহ, ইতা সবর দিলর মকসুদে হাজাতরে তুমি পুরা করিয়া দেও। আল্লাহ, আমরা সবর মায়ের বাবারে, ইয়া আল্লাহ, আপনে কুন হালতে রাখছো, তারা কবরবাসী অইগেছইন। আল্লাহ, আমার কবরবাসী মায়ের বাবারে জন্নতবাসী বানাইয়া দেও। আমরার দাদা দাদিরে মাফ করিয়া দেও, আমরার নানা নানিরে মাফ করিয়া দেও, আমরার উস্তাদ মুর্শিদ শাগরিদ বিবি বাইচ্চাইন্তরে মাফ করিয়া দেও। ই এলাকার উলামায়ে কেরাম অকলর দীর্ঘ হায়াতে তৈয়বা দি মালামাল করিয়া দেও। দুনিয়ার জমিনো আলিম অকলর লাগি সম্পর্ক করিয়া রইবার তৌফিক দেও। ই এলাকার যত আতরাফর মুসলমান অকল, আল্লাহ, মুমিন মুমিনাত অকল, মুসলমান মুসলিমাত অকল কবরবাসী, তারার কবররে বেহেস্তর খাজানা বানাইয়া দেও। তারার কবরে আর আকা নামদার তাজদারে মদিনার কবরর লগে সম্পর্ক লাগাইয়া দেও। নবীজির রওজা আতহারর লগে তারার কবরর তাআল্লুক পয়দা করিয়া দেও। আয় আল্লাহ, আমরার জিন্দেগির জানা অজানা, ছোট বড়, সগিরা কবিরা সব গুনা থাকি আমরা আজকের জলসাত বইয়া তওবা করিয়ার, আমরার তওবারে কবুল করিয়া আমরারে মাফ করিয়া দেও। আমরারে দ্বীনে ইসলামর উপরে অটল অইয়া রইবার তৌফিক দেও। আয় আল্লাহ, এলাকা থাকি বড় বড় উলামায়ে হক্কানি রব্বানি, জ্ঞানী গুণী, সমাজর, আয় আল্লাহ, ভালা কাম করনেওয়ালা মানুষ অকলর জন্ম দিয়া দেও। এলাকাত আউলিয়া কেরাম অকল, অলি আবদাল অকল, গৌস কুতুব অকল পয়দা করিয়া দেও। এলাকার ঘরে ঘরে দুরুদ পড়নেওয়ালা, জিকরুল্লাহ করনেওয়ালা মানুষ অকল জন্ম দিয়া দেও। এলাকার ঘরে ঘরে দিনদারির মাহল যে আম করিয়া দেও। বদদ্বীন, নোংরামি, নাফরমানি দূর করিয়া দেও। একে অইন্যে আন্তরিকতার মহব্বত লইয়া চলবার তৌফিক দেও। আল্লাহ, আমরার দেশরে শান্তির দেশ বানাইয়া দেও। আল্লাহ, যারা অন্যায় নিরীহ মুসলমানর উপরে জুলুম করতরা, আল্লাহ, ইতারে সহি বুঝ দেও। আল্লাহ, ইতারে সহি বুঝ দেও। একে অইন্যে প্যার ও মহব্বত লইয়া চলবার তৌফিক দেও। আয় আল্লাহ, এই মাটির জমিন, আয় আল্লাহ, এই জমিন খান্তাত লক্ষ লক্ষ আউলিয়া কেরাম অকল শাহাদত বরণ করিয়া দেশরে আজাদ করলা। ব্রিটিশর গোলামিয়ত থাকিয়া, আয় আল্লাহ, আজকে মুসলমান অকলরে ধরি ধরি মারা অর, ধরি ধরি তারার বাড়ি ঘরর উপরে হামলা করা অর, কত অসহায় মুসলমান অকল ঘর হারা অইয়া, ইয়া আল্লাহ, খোলা আকাশর নিচে চিৎকার করি কান্দিতরা, কত মানুষ অকল অসহায় বিপদো আছইন, কত মানুষ অকলর কান্দনে দুনিয়ার জমিনর মাটি ভিজিয়া যার। আল্লাহ, তুমি ইতার কষ্ট একবার তা দেখো না রে বা আল্লাহ, একবার তা ইতার কান্দনর আওয়াজরে কবুল করিয়া, আল্লাহ, তুমি আমরার ডাকো, আমরা অত বড় অলিও নায়, অত বড় আবদালও নায়। যদি আমরা বড় বুজুর্গ অইতাম, আমরার দোয়া তুমি কবুল করতায়। আমরা ভিখারি অকলে খুঁজিয়ার, তুমি আমরারে যদি বড় অলি বানাইলাও, তুমার রহমত থাকি কমতো নায়। আল্লাহ, যত মানুষ অকল উচ্ছেদ অইছইন, আল্লাহ, বিভিন্ন অঞ্চলো, আয় আল্লাহ, ইতা মানষর জান, মাল, ইমান, আমালর হেফাজত ফরমাও। ইতা মানষর দিলর ভিতরে তসল্লি তুমি এনায়েত করো। আল্লাহ, ইনসাফওয়ালা হুকুমত আমরার দেশো কায়েম করিয়া দেও, ইনসাফওয়ালা হুকুমত আমরার দেশো কায়েম করিয়া দেও। হুকুমতর সুদৃষ্টি আমরার মসজিদ মাদ্রাসার বাদি ফালাইয়া দেও। ইতা জমিনো, আয় আল্লাহ, কত মানষে জাগা জমিন দিয়া আমরার মসজিদ বানাইলা, মাদ্রাসা বানাইলা, ইয়া আল্লাহ, খানকা বানাইলা, মরকজ বানাইলা, ঈদগাহ বানাইলা, কবরস্থান বানাইলা। আজকে ইতা যদি ধ্বংস করি দেওয়া অই যায়, আয় আল্লাহ, কে তুমার নাম লইবো রে বা আল্লাহ? আয় আল্লাহ, শাহজালালর জমিন খান্তা, ইয়া আল্লাহ, শেখ বদরপুরি বাঁশকান্দি, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, চাইরো তরিকার বুজুর্গ অকলর জমিন খান্তারে তুমি ধ্বংস করাইও না আল্লাহ। আল্লাহ, কুনু নাপাকর আত দিয়া আমরার মসজিদ মাদ্রাসাত হামলা করানি লইও না আল্লাহ। ইতা তুমার কাছে আমরা আমানত রাখিয়ার, তুমি আমরার আমানতগুলার হেফাজত করানি লও আল্লাহ। ইনসাফওয়ালা হুকুমত কায়েম করিয়া দেও। আমরা গুনা করছি, আমরার গুনা তুমি মাফ করিয়া দেও। তুমার হাবিবর উসিলা লইয়া খুঁজিয়ার, আল্লাহ, তুমার হাবিব থাকি বড় কুনু উসিলা নাই। আল্লাহ, তুমার হাবিবর উসিলায় আমরারে মাফ করিয়া দেও, আমরারে মাফ করিয়া দেও, আমরার মাই বাপরে মাফ করিয়া দেও, আমরার বুজুর্গ অকলর দরজাতরে বুলন্দ ফরমাও। আল্লাহ, তামাম আউলিয়ায়ে কেরাম, আম্বিয়ায়ে কেরাম, মাশায়েখিনে কেরাম অকলর দরজাতরে বুলন্দ করিয়া দেও। তান তানর রুহানি জিসমানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করিয়া দেও। ربنا تقبل منا إنك أنت السميع العليم। আল্লাহ, আমার যত ভাই অকলে সদকা করলা, দিল খুলিয়া কওয়ার লগে দিলা আল্লাহ, আল্লাহ, তান তানর দিলর মকসুদরে পুরা করিয়া দিও, তান তানর সমস্যার সমাধান করিয়া দেও। যত বাচ্চাইন্তে পরীক্ষা দিতা, ইতারে কামিয়াব করিয়া দিও। যত